านแผ้ว พระเกี้ยวเจ้าตังสามประก๋าน หมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สา บุญญาปารมีธรรม ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ ผู้อำนวยก๋านสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชา เจ้าอาวาสวัดปากตางเจริญ ผู้ดำเนินรายก๋านเสียงธรรมแสงอรุณ และรายก๋านอู้จ๋าภาษาธรรม พร้อมไปด้วยท่านครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ พระสังฆะพระสงฆ์องค์เจ้า ขอกราบไหว้สาบุญญาปารมีธรรม พระเดชพระคุณหลวงพ่อ สุนทรธรรมานุโยค ตี้ปรึกษาเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุโขงขาว ขอกราบไหว้สาบุญญาปารมีธรรม พระเดชพระคุณหลวงพ่อสาธุกิจจานันท์ เจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุเจ้าดอยน้อย พร้อมไปด้วยพระสงฆ์องค์เณรทุกรูปทุกองค์ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ แล้วก็สวัสดีป้อน้อยหนุ่มผาจ้อตวยเน่อ ผมขอกราบไหว้สาครูบารักเหมือนกั๋นนะครับผม สวัสดี ผมขอกราบไหว้สาตุ๊ลุงนวลคนรูปหล่อวัดสันเหมียง อำเภอเวียงหนองล่องเหมือนกั๋นนะครับผม เออ อ่ะ สวัสดีเน่อ ครับผม และก็ขอเจริญปอนคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน วันนี้รายก๋านสาระธรรมยามบ่ายยามแลง ปิ๊กมาปะกับศรัทธาญาติโยมแถมวันนึ่ง รายก๋านนี้โดยเฉพาะวันเสาร์ จะดำเนินรายก๋านโดยหลวงลุงชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงนันท์ ตุ๊ลุงยอง วัดพระธาตุเจ้าดอยน้อย แต่ว่าวันนี้เปิ้นบอกว่า โอ้ เปิ้นไปฉีดวัคซีนมา วัคซีนไข้หวัดใหญ่ อ่ะ เปิ้นก็มัน ถ้าฉีดแล้วนี่มันจะมีอาก๋านง่วงยา เออ ง่วงยา เปิ้นก็เลยบอกว่า โอ้ บ่ไหว เจ็บแผลตวย ปวดตี้ฉีดยาตวย ก็เลยขอก่อนเน่อ เสาร์หน้าค่อยตุ๊ลุงค่อยมาปะใหม่ ก็เลยบ่ป๊นใผ ศรัทธาญาติโยม ก็เลยเป๋นหน้าตี้ของเกล้ากับผม อาตมาภาพ สามเณรรัก ปัญโญนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำพูน วันนี้บ่ป๊นไอ้เฒ่าเนาะ ต๋นนี้ต๋นเดียว ศรัทธาญาติโยม เออ มันจึงมีต๋นนี้ต๋นเดียวอะ ทรหดอดทน เณร เออ เวลาตี้บอกอาจ๋ารย์ เณรครับ ออกมาเนาะ อู้นั่นจ๋า เออ เออ วัดฝายหินเปิ้นฮับสัญญาณหื้ออยู่เน่อครับ เออ กำเดียว กำเดียว ก็จะไปเอ่ยเถิงเปิ้น รายก๋านนี้ก็จะมาดำเนินรายก๋านตั้งแต่เวลา 6 โมงแลงจ๋นเถิง 2 ทุ่มนะ อาตมาภาพจะได้นำเอาสาระต่างๆ มาอู้มาจ๋าศรัทธาญาติโยม ตางสถานีวิทยุแม่ขะจาน โมเดิร์นเรดิโอ 94.50 บ้านสันบานะ ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย อำนวยก๋านโดยป้อน้อยสุวรรณ แม่อนง พรหมมินทร์ สถานีวิทยุห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ ตั้งอยู่วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงพ่อวาปีวรมานิต ท่านอาจ๋ารย์ชวริต เทวังโส สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจ๋ารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวิทยาลัยสงฆ์นครลำปาง 106.50 เมกะเฮิรตซ์ วัดปุญญวาทวิหาร โดยป้อครูด็อกเตอร์จิรศักดิ์ ปันลำ เป๋นผู้อำนวยก๋าน สถานีวิทยุลำปางสตาร์ 101.50 เมกะเฮิรตซ์ 101.50 เมกะเฮิรตซ์ ของจังหวัดลำปาง โดยคุณโยมดารุณีเนาะ คุณโยมดารุณี และก็สถานีวิทยุลำพูนเรดิโอ จังหวัดลำพูน อันนี้ก็บ่มี บ่ใจ้ ศรัทธาญาติโยม อาตมาก็เลยได้นำ นี่ก็คือสถานีวิทยุต่างๆ ตี้ฮับสัญญาณในวันนี้ มาปะกั๋นวันนี้ เป๋นค่ำของวันเสาร์ วันนี้เป๋นวันเสาร์ตี้ 22 พฤศจิกายน พุทธศักราช 2568 เดือน 3 เหนือ เดือนอ้าย หรือว่าเดือนเกี๋ยงใต้ ออกมานี่ 2 ค่ำ พร่ำว่าเป๋นวันเสาร์ วันนี้เป๋นวันเสียประจ๋ำเดือนเน่อ 3 7 11 เสียเสาร์กับพฤหัส วันนี้เป๋นวันเสีย แล้วก็เป๋นวันผีหัวหลวง วันนี้ฟังธรรมก๋างป่าจ๊า วันนี้บ่ดี มันจะไปได้ชัยฤกษ์วันพูกเน่อ ชัยฤกษ์จะเป๋นวันพูก พูกกั๋นเน่อ ศรัทธาญาติโยม วันพูกนี้ล้างมือถ้าคอยกิ๋น ไอ้ย่า วันพูกนี้สบายมาก บ่ คดตะวายหงายองค์ศีลสุมาเต๊อะ คดตะวายหงายองค์ศีลก็ปัดเข้าละ ล้างมือถ้าดากิ๋น ล้างมือถ้าคอยกิ๋น วันพูก เป๋นวันสบาย สบายเหลือเปิ้นหมด เนาะ ศรัทธาญาติโยม อันนี้มันจะมีระหว่างชัยฤกษ์กับผีหัวหลวง วันใดตี้เป๋นวันบ่ดีนะ เปิ้นฮ้องว่าวันผีหัวหลวง วันใดเป๋นวันดีนะ เปิ้นฮ้องว่าชัยฤกษ์ ศรัทธาญาติโยม อันนี้ศรัทธาญาติโยมว่า เอ๊ะ มันอันใดอะอาจ๋ารย์ วันใดตี้ดีนะ เปิ้นฮ้องว่าวันชัยฤกษ์ วันใดตี้บ่ดีนะ เปิ้นฮ้องว่าเป๋นวันผีหัวหลวง ก็บ่ต้องไปถามละ มันเป๋นจาใดวันผีหัว ก็มันบ่ดี เสี้ยงตี้มันบ่ดีหั้นนะ ก็บ่ต้องไปถามละญาติโยมว่ามันบ่ดีอย่างใด ก็ศรัทธาญาติโยมก็กิ๋นข้าวกิ๋นน้ำกั๋นอยู่ก้าเนาะ พ่องก็กิ๋นข้าวกิ๋นน้ำกั๋นอยู่ ก้อยกิ๋นเน่อ โดยเฉพาะผู้สูงอายุ ผู้เฒ่าผู้แก่ ก็ก้อยกิ๋นไป บ่ต้องไปเครียด บ่ต้องไปฟั่งมัน พ่องก็ก่ำลังจะตักจอผักกาดอยู่นะ พ่องก็ เหยื่อมันหมดละอาจ๋ารย์ เหลือแค่น้ำมัน เอาเข้าจ๋าน หยิบน้ำมันไปตวย ก็ลำไปแหมอย่างนะเนาะ เข้าจ๋านน้ำแก๋งนี่นะ ยังละอ่อนตี้มาหันเฮาอะ หลวงลุง ยังเอาเข้าหื้อแม่กะ หาจะกิ๋นลอมปอม ก็เฮาก่ำลังจะจ๋านข้าวเหมาะๆ หลวงลุงยังเข้าหื้อแม่กะ บ่ใจ้ลูก หลวงลุงจะเอากิ๋น อะหยังเดียวผ่อยังพวกเข้าหื้อแม่ บ่อยากนะเฮ้ย บ่อยากก็บ่เฮ้ย หมามีไหนฮ้องมากิ๋นเว้ย อ้อ เพื่อหื้อจ๋านข้าวเหมาะๆ มันเป๋นอั้นโลด ละอ่อนตี้มาหันเข้าใส่ เฮ้ย บ่ได้ความ ถ้าเฮาจะกิ๋น เฮาต้องลักเงียบเอา จะบ่หื้อเขาหันดีกว่า ศรัทธาญาติโยมว่าเล่นก็บ่ได้เน่อ ก็ เหลือแถม 13 วันเน่อ ศรัทธาญาติโยม งานปอยหลวงของวัดอาตมาภาพเนาะ วันนี้เป๋นวันตี้ 22 ละ ก็เหลือแถมแค่ 13 วันเต้าอั้น ก็จะเป๋นปอยหลวงแล้ว ศรัทธาญาติโยม ก็เจิญจวนคณะศรัทธาญาติโยมเน่อ มาฮ่วมกิ๋นฮ่วมตานกั๋นเน่อ 5 6 7 ปี๋นี้กลอยเนาะ ปี๋นี้งานขนาดเลื่อน เลื่อน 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 จ๋นบ่มีหยังจะเลื่อนแล้วนะ ก็ยังมาปะกับสมเด็จพระราชชนนีพันปีหลวงเปิ้นมาสวรรคต กิจกรรมต่างๆ ตี้ได้วาดวางไว้ รื่นเริง มวยดนตรี ก็ต้องงดไปโดยปริยาย ก็เลยปล่อยไปเลย เหลือก้าซอภาคก๋างวัน ศรัทธาญาติโยมเหย ปี๋นี้กล่อยๆ มากๆ ก็บ่ฮู้จะเยียะใดเนาะ มันเป๋นงานเจ้างานนายเปิ้น เปิ้นงด เปิ้นขอหื้องดมา เฮาจะฝืนก็บ่ได้เนาะ แต่ว่าปอยหลวงเนี่ยมันเลื่อนตึงบ่ได้ละ พ่องก็ยังบ่เลื่อนไป เฮาเลื่อนไปห้าเตื้อละ ศรัทธาญาติโยม เลื่อนไปห้าเตื้อแล้ว อาจตี้จะเลื่อนต่อไปแล้ว มันเลื่อนไปห้าเตื้อละ ก็เลยจ๋ำเป๋นตี้จะต้อง เยียะใดก็กระจ่างใจ๋เยียะ เถิงบ่มีก๋านละเล่น เฮาก็จะตาน เถิงจะใดก็ปอยหลวงนี่ก็บ่หื้อมันขาด ก็จะตานไปเหียหื้อมันแล้วเนาะ ศรัทธาญาติโยมก็จะไปลืมเน่อ มากิ๋นมาตานกั๋น 5 6 7 5 6 7 ไอ้ธันวาคมเน่อ 5 6 7 ธันวาคม ปลายปี๋เน่อ ปลายปี๋ เจิญศรัทธาญาติโยมมาฮ่วมกิ๋นฮ่วมตานกั๋น วันตี้ 5 เป๋นวันเริ่ม วันตี้ 6 เป๋นวันครัวตานข้าว ศรัทธาญาติโยมบ้านใก้เฮือนเคียงหัวระเบียงติดต่อกั๋น เจิญมากิ๋นมาตานตวยกั๋นเน่อ แล้ววันตี้ 11 ธันวา จากหั้นไปแถมประมาณ 3-4 วัน จากงานวัดอาตมาก็แถม 4 วัน ก็เป๋นงานประจ๋ำปี๋ งานประเพณี ประเพณีสรงน้ำธาตุ โดยประเพณีสวดอิติปิโส 108 จบ ของวัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ อันนี้ก็เป๋นงานวัดของต้านบิ๊กบอสเฮา วัดต้านอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม หรือว่าต้านอาจ๋ารย์บรรยง อภิวัฒโน เปิ้นจะได้จัดงานประเพณีประจ๋ำปี๋ งานอิติปิโส 108 จบ เจิญจวนของเรา เปิ้นจะมีสืบโหราชะต๋าตวย ปี๋นี้มีพิเศษ เปิ้นมีก๋านแข่งก๋องหลวงตวย ก๋องหลวงคณะใดจะมาแข่ง ก็ติดต่อตุ๊ปี้ต้อมเน่อ ติดต่อตุ๊ปี้ต้อม รองเจ้าอาวาสวัดปากตางเจริญเนาะ เรื่องก๋านจักลาก เรื่องรางวงรางวัลเนี่ยนะ ก็ศรัทธาญาติโยมตี้มีก๋องก็ไปติดต่อตุ๊ปี้ต้อมเน่อ ติดต่อตุ๊ปี้ต้อมคนเดียวเน่อ เรื่องก๋านแข่งขัน เรื่องกติกาก๋านแข่งก๋องอย่างต่างๆ เนี่ยก็ติดต่อกับตุ๊ปี้ต้อม แล้วตุ๊ปี้ต้อมจะได้บอกหื้อเนาะ วันนี้ เมื่อมาปะกั๋นแล้ว อาตมาภาพจะเอาละครนิทานเนาะ แต่ว่าละครประกอบเพลงยังเล่นบ่ได้เตื้อนะ แต่ว่าละครนิทานนั้นอาตมามีหื้อ วันนี้จะเล่าหื้อศรัทธาญาติโยมได้ฟังกั๋น เป๋นละครนิทานเนาะ นิทานนี้ ละครนิทานนี้เป๋นละครของโยมป้อจอบจมูกแดง จอบจมูกแดงนั้นเป๋นตลกในวงศรีสมเพชร และวง ส.ศิลานา สมัย 40-50 ปี๋แต่ก่อนละ ป้อจอบจมูกแดงเปิ้นได้เสียจีวิตไปเมินละเนาะ ป้อจอบจมูกแดงนี่แต่ก่อนมันก็จะมี ผู้อยู่ในวงศรีสมเพชรเนี่ย ก็จะมีป้อประเสริฐ อ้าว ป้อประเสริฐ ป้อประเสริฐนี่ก็ยังบ่ฮู้ว่ามีชีวิตอยู่ก่อเนาะ เปิ้นก็ยังอยู่กับวงศรีสมเพชร อยู่กับหลายๆ วง เปิ้นเป๋นตลกนะ ป้อเสริฐนี่นะ แล้วก็ป้อจอบจมูกแดง ป้อปทุมสีแดงเขานี่ แต่ก่อนในวงศรีสมเพชร จอบจมูกแดงเนี่ยเป๋นผู้ประพันธ์เรื่องนี้ขึ้นมา เขาเจียอาตมาก็เล่าไปหลายเตื้อแล้วเนาะ แต่ก็จะเอามาเล่าหื้อญาติโยมได้ฟังกั๋น ในเรื่องจอมปลวกขี้หมาแห้ง เรื่องจอมปลวกขี้หมาแห้ง เรื่องจอมปลวกขี้หมาแห้งนี่เป๋นอย่างใด อาตมาจะเอามาเล่า เอามาเล่น ถ้าเอามาเล่าหื้อศรัทธาญาติโยมฟังบ่ดายก็บ่ม่วนแต๊ มันก็ต้องเล่นพ่อง ลูกเล่น ลูกนี่พ่อง แล้วก็ศรัทธาญาติโยมขอเรื่องนกแก้วเป๋นเหตุ นกแก้วเป๋นเหตุ กำเดียวจะเอามาเล่าหื้อฟัง ถ้าว่าเวลาตันก็จะช่วงแรก ถ้าเวลาบ่ตันก็ช่วงตี้สองเนาะ เรื่องนกแก้วเป๋นเหตุนี่นะ เอาเรื่องนี้ก่อนเนาะ เรื่องจอมปลวกขี้หมาแห้งนี่ก่อน มีป้อเศรษฐีนะ อันนี้เปิ้นเขียนจื้อของเปิ้นไว้เลยนะ จื้อป้อเศรษฐีจอบ ก็คือป้อจอบจมูกแดงนั่นนะ เปิ้นผู้ประพันธ์ละครเรื่องนี้ขึ้นมา ป้อเศรษฐีมีลูกสองคน คนอ้ายนั้นเป๋นคนขี้โลภ คนอ้ายนั้นเป๋นคนขี้โลภ เป๋นคนเอาแต่ใจ๋ ส่วนผู้เป๋นน้องนั้น โอ้ ดีแสนดี ป้อเศรษฐีเนี่ยก็ ตั้งแต่เมียต๋าย ก็เลี้ยงดูลูกเนาะ พยายามตี้ฮักลูกคือเต้ากั๋น แต่ว่าส่วนผู้เป๋นอ้ายนั้นน่ะ บ่ใค่เอาไหน เกกมะเรกเกเร กิ๋นเหล้าเมายา อะหยังต่างๆ นานา ดังอยู่มาแถม ป้อเศรษฐีนี่อยู่มาจ๋นอายุปอเฒ่าละ เฒ่าละ ก็โรคาอาพาธ อนิจจา วัฏสังขารา โรคาอาพาธก็เข้ามารุมเร้า เป๋นพยาธิอาพาธ โอ้ ป้อเศรษฐีนี่ก็คงว่าหันว่าจะอยู่บ่ได้ละ แต่ก็ความอาลัยลูกคนน้อยเนี่ย ก็เลยฮ้องลูกตึงสอง เออ หล้าเฮ้ย อ้ายเฮ้ย มาหาป้อกำลอ ป้อมีหยังครับป้อ มีหยังป้อ เออ บ่าเดี่ยวนี้ป้อคงจะอยู่กับสูบ่ไหวแล้วเน่อ ป้อเป๋นหยังอะ ป้อไปโฮงยาบ่ โอ้ บ่ต้องไปป้อ เฒ่าละ เออ เถิงเวลาละ ป้ออยู่บ่ได้ก็ไปเต๊อะ ต๋าย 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 ป้อต๋ายเลย เออ อ้ายเฮ้ย อี่ป้อต๋ายนี่ต๋ายแน่ แต่อี่ป้อห่วงน้อง กั๋วมึงจะข้ามมัน โอ้ แต่ไปห่วงมันหยัง มันบ่ใจ้ละอ่อนน้อยๆ หรอ เออ อี่ป้อถ้าห่วงอะ ไปเต๊อะ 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 เออ ไปเลย อี่ป้ออยู่บ่ได้ ต๋ายเต๊อะป้อ ต๋ายเลย อ้ายไปอู้หยังอั้นน่ะอ้าย อินดูป้อ โอ้ อินดูหยัง เฒ่าละ อยู่ก็เป๋นภาระ ถ้าอยู่อะ ไปเลย ไปเลยป้อ ต๋าย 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 โอ้ย อี่ป้อก็มาห่วงน้องแต๊เน่อ อี่ป้อขอสั่งมึงไว้เน่ออ้ายเน่อ เมื่อป้อต๋ายไป ขอหื้อฮักน้อง เหมือนตี้ป้อฮักมึง แล้วก็ฮักน้องเนี่ย เข้าของอันใดขอหื้อปั๋นกั๋น หื้อมันถูกมันต้อง อย่าไปลู่ไปหยาดกั๋น ขอหื้อมึงจ๋ำไว้เน่ออ้ายเน่อ โอ้ บ่ถ้าห่วงเต๊อะนะ อี่ป้อ อี่ป้อห่วงหยัง ต๋ายป้อ ต๋าย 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 เฒ่าละ เออ เฒ่าละ ถ้าอู้นัก อยู่กับเฮา ถ้าเดือดร้อนมัน ไอ้ล่ะ อย่าไปเดือดร้อนมัน เออ มันนึกตึงตี้เฮาเนี่ย ป้ออยู่บ่ได้ ไปเต๊อะ ไปเต๊อะ หล้าเฮ้ย ครับป้อ พยายามจะไปหื้ออ้ายได้ค่ำได้สูงเน่อลูกเน่อ หื้ออ้ายเปิ้นได้จื้นอกจื้นใจ๋ ป้อเป๋นห่วงนะ ครับป้อ ป้อบ่ต้องห่วงครับ ผมจะทำดีหื้อดีตี้สุดครับป้อ ก็ดีละ โอ้ ป้อเอ้ย ไปอู้นะ ป้ออยู่บ่ได้ก็ไปอะ ไปเต๊อะ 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 ต๋าย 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 ต๋ายเลย ป้ออยู่บ่ได้แล้วเน่อลูกเน่อ ป้อไปละ ป้อครับ ป้อ ป้อ เออ บ่ถ้าฮ้องมันนะ ไปละ เฮ้ย ป้อไปเต๊อะ ป้อสมควรแก่เวลาละ เออ ต๋ายละ เฮ้ย ป้อต๋ายก็มาจ้วยกั๋นส่งสก๋านตานคาบกั๋นบ่ะ คนเฮานั้น ฝืนกำสั่งผีต๋ายเนาะ เมื่อส่งสก๋านตานคาบป้อเศรษฐีแล้ว ส่วนผู้อ้ายก็มาไวขึ้นมา ไอ้หล้านี่ จะมาอยู่กับเฮาบ่ได้ เออ เข้าของต่างๆ มันต้องเป๋นของเฮา เออ อยู่ๆ จะมาปั๋นกั๋นเกิ่ง หันท่าบ่ได้แล้ว เฮ้อ ป้อสั่ง สั่งก็สั่งแหละ ไม่เอาอย่างได้ ต๋ายไปแล้ว มาสั่งอย่างนี้ เฮาจะต้องก๋ำจัดไอ้หล้าหื้อออกจากบ้านเฮาไป ไอ้หล้าเอ้ย หล้า หล้า ครับอ้าย อิหยัง อ้ายฮ้องอะ บ่ได้ยินกา จองหองกา บ่ได้จองหองหรอกครับอ้าย อ้ายมีหยังกาครับ อ้ายอย่าบอกหื้อนะ ออกจากบ้านอ้ายไป โอ้ อ้าย ป้อสั่งไว้ว่าจาใด ป้อสั่งไว้ว่าหื้อฮักกั๋นแปงกั๋นบ่ใจ้กา โอ้ อี่ป้อมันสั่งไว้อะ มันเอาอย่างได้ มันต๋ายไปแล้ว เออ ผีมันจะมาแหมอีก มีตาง เออ ไป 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 เก็บเสื้อเก็บผ้าออกจากบ้านอ้ายไป บ้านนี้อ้ายจะเอาคนเดียว ออกไป โอ้ อ้าย เฮาอยู่ตวยกั๋นมา ผิดถูกอย่างใด แต่ก่อนอ้ายก็ดีหื้อผมมาตลอด แต่หยังบ่าเดี่ยวนี้พอป้อต๋ายแล้ว อ้ายมาผลักไสไล่ส่ง เออ อย่างทวงบุญคุณ ทวงบุญคุณกา ฮะ ทวงบุญคุณแหละ บ่ได้ทวงครับอ้าย เอาละ เมื่ออ้ายจะหื้อผมไป ผมก็จะไป แต่ผมขอฝากกำบ่าเก่าเป๋นคติเตือนใจ๋ คนบ่มีผัก คนบ่กิ๋นผัก ย่อมบ่มีเยื่อต๊อง คนบ่เอาปี้เอาน้อง ยากนักจะเป๋นดี อ้ายจะหื้อผมไป ผมก็ไป ถ้าผมบ่ได้ดี ผมจะบ่ปิ๊กมา เฮ้อ คนอย่างผมก็อ้างว่ามีดีเข้าพ่องกาอ้าย เอาละ อ้ายจะหื้อไป ผมก็จะไป ผมขอฝากกำบ่าเก่าทิ้งท้ายเนี่ย คนบ่กิ๋นผัก ย่อมบ่มีเยื่อต๊อง คนบ่ฮักปี้ฮักน้อง ยากนักจะเป๋นดี หึ จริงว่าฮะกา มึงจะ มึงเฮ้ย มา เอาสักกำดีก้า เออ ก็บ่ได้เน่อ เออ ไปละบ่ กำนี้ เข้าของต่างๆ มันก็เป๋นของเฮาอะกะ โอ้โห หากจะเหี่ยววันค่ำคืนฮุ่งเป๋นเรื่องของเฮา กำนี้ ส่วนว่าป้อเศรษฐี เมื่อต๋ายไปแล้วก็ฮู้แล้วว่า โอ้ ลูกคนหล้านั้นน่ะ ถูกอ้ายไล่แต๊ ก็เลยไปอยู่ เมื่อต๋ายไปแล้วเนี่ย ก็เอาจิตะดวงวิญญาณไปเฝ้าอยู่จอมปลวกก๋องนึ่ง เมื่อหันลูกหล้าเตียวมา ก็ป๋อมเป๋นคนเฒ่า ไอ้น้อยเอ้ย ไอ้น้อย มานี่ก่อน จะไปไหน มานี่ มาหาลุงนี่ ครับลุง สวัสดีครับ มึงจะไปไหน ผมยังบ่ฮู้เลยครับลุง ผมยังบ่ฮู้ว่าจะไปตี้ไหนเลยครับ นี่หยังเถิงต้องออกจากบ้าน อ้ายไล่ครับ อ้ายไล่ออกจากบ้าน เออ อ้ายไล่ออกจากบ้าน อ่ะ ขอเป้าจ๋อมปลวกนี่หื้อลุงกำเน่อ ลุงจะไปซื้อเมี่ยงกำเดียว ถ้าใผมาถามคุดถามหยัง อย่าไปหื้อคุดเน่อ จ๋อมปลวกนี้เป๋นของลุง ถ้าใผมาถามอย่างใดก็จ้าง อย่าไปคุด แล้วลุงจะมาปั๋นข้าวปั๋นของหื้อ ลุงจะไปซื้อเมี่ยงกำเดียวเน่อ ครับป้อลุง เดี๋ยวผมจะเฝ้าหื้อครับ ว่าแล้ว วิญญาณของป้อเศรษฐีนี่ก็แต่งหายไป เปื้อจะลองใจ๋ลูก ว่าจะโลภก่อ ยามนั้นก็มีคนไทยกับฝรั่งเตียวเข้ามา สวัสดีครับคุณ บ้านพ่อเศรษฐีอยู่ตรงไหนครับ อ๋อ บ้านพ่อเศรษฐีมีปู๊นครับ พ่อเศรษฐียังสบายอยู่เหรอครับ เปิ้นเสียไปแล้วครับ อ๋อ เหรอ นั่นน้อง น้องเฝ้าอะไรอะ เฝ้าจ๋อมปลวกครับ คนเมืองฮ้องว่าจ๋อมปลวก เอ๊ะ ดูมันแปลกๆ นะ ดูเหมือนว่ามันจะมีข้าวของอะไร มันจะมีสมบัติมากมายไม่ใช่เหรอ บ่ฮู้ครับ เปิ้นหื้อผมเฝ้านี่ ใครให้น้องเฝ้าเนี่ย มีคนแก่คนนึ่ง เปิ้นขอผมเฝ้านี่กำ เปิ้นไปซื้อเมี่ยงกำเดียว โอ้ พี่เห็นแกเมาเหล้าหยำเปเลย พี่เห็นแกเมาเหล้า โอ้ย แกเมาจนหยำเปเลยน้อง ไม่ต้องสนใจ ไม่ต้องสนใจ มา เราช่วยกันขุด มีเท่าไหร่เราแบ่งกัน เปล่าครับอ้าย เพราะว่ามันบ่ใจ้ของผม มันเป๋นของป้อลุงเปิ้นฝากไว้ โอ้ย อย่าไปฟังแก แกเมา เออ แกเมาอยู่นั่นแหละ นะ เราไม่ต้องสนใจนะ เราช่วยกันขุดเร็ว แล้วมาแบ่งกัน บ่ได้ครับ เปิ้นขอผมเฝ้า ผมต้องทำต๋ามกติกานั้น บ่อั้นเปิ้นจะมาด่าหัวครับ อยู่ แล้วขุดดูดีไหม ถ้าเราได้เท่าไหร่เราแบ่งกันนะยู บ่ใจ้ บ่ได้ยู มันบ่ใจ้ของไอ้ มันเป๋นของเปิ้น เปิ้นฝากไว้ เขาไม่กลับมาหรอก เชื่อไอ้ เชื่อไอ้ เราขุดดูเถอะยู บ่ได้ครับยู อย่างใดก็ตึงบ่ได้ครับ เออ เขาไม่ให้ขุด เราจะทำยังไง เออ ก็เปิ้นบ่หื้อขุด ก็บ่เอาอะกะ เขาไม่ให้ขุด เราก็ไม่ต้อง ไม่เอาอะนะ ขอบใจนะน้อง ไปก่อนนะ เออ ไปก่อนนะยู บ๊ายบาย เสร็จแล้วก็ป้อเศรษฐีก็ปรากฏก๋ายเป๋นลุงขึ้นมา ไอ้น้อย ครับ ลุง ใผมาถามหยังพ่อง มีฝรั่งกับคนไทยครับ เปิ้นจะมาขอผมขุดจ๋อมปลวกนี้ แต่ผมบ่ยอมครับ เออ ดีแล้ว ดีแล้ว ลุงจะเอาหื้อไอ้น้อย ไอ้น้อยขุดคนเดียว แล้วลุงก็จะบอกว่า เนี่ยคือป้อ วิญญาณของป้อฝังสมบัติไว้ตี้จ๋อมปลวกนี้ ลูกจงขุดไป ขุดไปแล้วตั้งเนื้อตั้งตั๋วตี้เนี่ย ตั้งเนื้อตั้งตั๋วตี้นาตี้มีอยู่เนี่ย ลูกจงเอาไปตั้งเนื้อตั้งตั๋วเน่อ นี่คือวิญญาณป้อ ป้อ วิญญาณป้อยังบ่ไปไหนเตื้อกา ยัง เจ้นใดว่ามึงบ่ได้ดี ป้อจะไปไหนบ่ได้ โอ้ ขอบคุณครับป้อ ว่าแล้วก็ไอ้น้อยนี่ก็ ไอ้หล้านี่ก็ขุดเอาสมบัติ แล้วก็ได้เป๋นมหาเศรษฐี มีข้าวของนักกว่าอ้ายมัน ส่วนอ้ายมัน ก็ได้ยินข่าวกิตติศัพท์เศรษฐีใหม่มาแป๋งตี้ตี้นาของตั๋วเก่า ปะ มันเป๋นใผบ่า เป๋นเศรษฐีใหม่เนี่ย เขาจื้อเศรษฐีน้อย เศรษฐีน้อย มันเป๋นใผ ฮะ มันมาแป๋งตี้นาฮะ โอ้ มันเป๋นใผกั๋นนี่ เขาว่ามีเศรษฐีเกิดขึ้น ฮะ ตึงบ่ยอมบ่ะ นะ อย่าไปผ่อกั๋นเหรอ ตึงว่าค้อนยอกกั๋นเหรอ สวัสดีครับ มาหาใผครับ อ๋อ ไอ้คนใจ๊ อุ๊ย หยาบคาย อู้ดีๆ ก่ะครับ ผมจื้อไอ้เป้งครับ เออ ไอ้คนใจ๊ นายมึงมีนี่ก่อ โอ้ย หยาบคาย นี่หยังเถิงอู้กั๋นอย่างอั้นนะครับ เออ ถ้าอยากปะนายคิง ไป ไปบอกนายคิงมา โอ้โห พูดจาไม่น่าฟัง แล้วก็เตะเสียเลยนี่ เออ ไปแน่ ผ่อหน้าอยู่ได้ หน้าป๋อนกะ เออ ไป บอกว่า เออ หามาเอี่ยวแห หาใค่ฮู้เศรษฐีใหม่เนี่ย หาใค่ฮู้ ไป ไปบอกเจ้านายคิง ไอ้คนใจ๊ กำก็คนใจ๊ สองกำก็คนใจ๊ บ่เสียมารยาทสักกำน้อ ลูกคุยต่างกลางสักกำเหรอ นายน้อยครับ นายน้อยครับ อ้าว ว่าใด หืม ไอ้เป้ง มีคนต้องก๋านปะนายน้อยครับ เปิ้นเป๋นใผกะ บ่ฮู้ครับ แต่กำอู้กำจ๋า โอ้ บ่เหมือนนายน้อยครับ แต่รูปร่างเปิ้นนะเหมือนนายน้อยครับ หืม เหมือนฉันยั้นกะ ใจ้ครับ เปิ้นเหมือนนายน้อย แต่ว่ากำอู้กำจ๋าเหมือนฟ้ากับดินครับ เออ อ่ะ ขอบใจ๋ไอ้เป้ง เดี๋ยวฉันจะไปดู อ้าว ไอ้ละ ไหนเศรษฐีใหม่ เศรษฐีใหม่ ไอ้ละกะ แม่นแล้วเหรออ้าย ผมเอง เศรษฐีใหม่ มีหน้าเล่า อ้ายเถิงบอกว่า เขาบอกว่าเศรษฐีใหม่ เศรษฐีใหม่มาแป๋งบ้านอยู่ตี้นาเฮา ตี้นาอี่ป้อ อ้ายก็ใค่ฮู้ว่าเป๋นใผ ว่าเศรษฐีใหม่ อ้ายก็เลยมายื้อผ่อ เป๋นไอ้ล่ากะ แม่นแล้วครับอ้าย เจิญขึ้นบ้านกะอ้าย เจิญขึ้นมาบนบ้าน อ่ะ อ้ายกิ๋นน้ำกิ๋นท่าก่อนเนาะ อ้ายกิ๋นน้ำกิ๋นท่าหื้อใจ๋ดีใจ๋บานก่อน เออ เมื่ออ้ายฮู้แล้วก็สบายใจ๋แล้วบ่าเฮ้ย แต่ว่าอ้ายขอถามล่าหน่อยเหรอ ว่าล่าไปได้เข้าของเงินทองตี้ไหนมา วิญญาณป้อปันหื้อ ฮะ อี่ป้อปันหื้อ ครับ วันตี้อ้ายไล่ผมนั่นแหละ ผมก็เลยเตียวมาตี้นี่ แล้วไปหันใส่ลุงคนนึ่งเฝ้าจอมปลวก เปิ้นก็เลยบอกหื้อผมเฝ้าจอมปลวกไว้ แล้วเปิ้นก็ไปซื้อเมี่ยง และสักกำนึ่ง มีคนไทยมาขอขุด ผมก็บ่หื้อขุด จ๋นกระทั่งป้อลุงปิ๊กมา แล้วเปิ้นก็มอบสมบัตินี้หื้อผม แล้วเปิ้นก็บอกว่าเป๋นวิญญาณของป้อ โอ้ อ้ายดีใจ๋ตี้ล่าเนี่ยได้ดี อ่ะ อ้ายก็ดีใจ๋ละ แล้วอ้ายสบายดีก่อ ก็สบายดี อ้ายก็ยังว่านะกะ กิ๋นกิ๋นเอี้ยวเอี้ยว เออ เข้าของอี่ป้อ โอ้ อ้ายเอาเข้าของอี่ป้อไปกิ๋นจ๋นหมด เป๋นใหญ่ๆ มัน เออ เกิดมาบนก๋องเงินก๋องทองมันก็ต้องอย่างนั้นนะกะ โอ้ อ้ายมาหันล่าเป๋นดีมีฮั่งก็ดีละ เนาะ อ่ะ อ้ายลวดไปแล้วนะ อ้ายครับ กิ๋นข้าวก่อนกะ ฟั่งไปเนี่ยเตื้อ กิ๋นข้าวก่อน เออ บ่กิ๋นละ ละ บ่กิ๋นละ อ้ายยินดีตวยน้องตวยเน่อ อ้ายไปแล้วเน่อ อ๋อ ยังอี้บ่ผีอี่ป้อ ฮะ บ่ตานก็เข้าวิหารเลือดดีกะ เออ ฮักลูกบ่เต้ากั๋น ขนาดฮาเป๋นอ้ายเก๊า บ่หื้อฮาสักอย่าง หื้อฮาใค่ตี้บ้าน เออ เอาหื้อหลายล้านนักเหลือแฮ มันมีไหนก็ผีป้อเนี่ย นะ แน่จริงออกมา เออ ใส่ซะก่อนมอ ใผว่าลูกทรพีกะจ้างเต๊อะ แน่จริงออกมา เออ เออ มีอยู่วันนึ่ง ป้อเศรษฐีก็จะลองใจ๋ลูกคนเก๊าแถม ลองใจ๋บ่าอ้าย ลองใจ๋บ่าอ้าย ก่อนเนรมิตจอมปลวกขึ้นแถม แถมจอมปลวกนึ่ง บ่าอ้ายก็เตียวมาเนาะ ไอ้น้อย เฮ้ย ฮ้องหยังผู้เฒ่า กูจะไปอู้อั้นกะ มาหาลุงแต๊ก่อน มีธุระหยัง ว่ามา โอ้ ลุงขอเฝ้าจอมปลวกนี้หื้อลุงกำเดียวได้ก่อ ลุงจะไปซื้อเมี่ยงซื้อบุหรี่กำเดียว เออ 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 ไปเต๊อะ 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 ผู้เฒ่า ไปเต๊อะ เออ ไปเต๊อะ ตี้เฝ้าหื้อ เออ ขอเฝ้าจอมปลวก ถ้าว่าใผมาถามหยังก็จะไปขุดเน่อ ใผมาถามหยังใดก็บอกว่าจอมปลวกนี้เป๋นของลุงนะ เออ จะไปขุดเน่อ เออนะ เออนะ ไปเต๊อะ เรื่องหยังฮาบ่ขุด มันใจ้ของป้อเมียฮาเมื่อใดวะ เออ ใผมาซื้อหื้อขุดหมดอะ เออ แล้วก็มีไทยกับฝรั่งนั่นนะ ศรัทธาญาติโยม ไทยกับฝรั่งก็มาเหมือนเดิม บ้านพ่อเศรษฐีใช่ไหมครับ อ๋อ บ้านพ่อเศรษฐีมีละปูนครับ พ่อผมเองครับ พ่อเศรษฐียังอยู่ไหมครับ เปิ้นต๋ายไปแล้วลูก ป้อผมต๋ายไปละ เออ แล้วคุณเฝ้าอะไรเนี่ย อ๋อ บ่าเดี่ยวนี้นะ คนเฒ่าคนนึ่งขอผมเฝ้าจอมปลวกนี่หื้อ เออ มันไปซื้อเมี่ยงซื้อบุหรี่ปู๊น มันยังมาเตื้อ โอ้ ผมเห็นแกเมาเหล้าหยำเปเลย คุณ เห็นแกเมาเหล้าหยำเปเลย เนี่ย คุณ เราขุดดูดีไหม ว่ามีอะไรบ้าง คราวก่อนผมไปถาม อีกคนหนึ่งเขาไม่ยอมให้ขุด แต่คุณจะยอมให้ขุดไหม ถ้าเราขุดได้เราแบ่งกัน ขุดกะ หยังบ่ขุด เจ๊ตี้บ่ใจ้จอมปลวกของป้อเมียผมหรอก ขุดกะ เออ ถ้าเราได้เราแบ่งกันนะ เออ แน่ รับรองสมบัติมหาศาลคุณ เจื้อผมกะ เจื้อผมกะ เออ เดี๋ยวผมเอาขอบกมาหื้อ ยื้อ เขาไม่ว่าเอาเหรอ โอ้ บ่ว่าหรอกยู เจื้อไอกะ เจื้อสมองอองอไอกะ เออ มันใจ้ของป้อไอลูก เออ อยู่ๆ มาฝากไว้อะ แล้วก็พวกยูเขามาถามซื้ออะ ไอก็จะขายกะ เออ จะใด ยูเขาจะขึ้น ขึ้นจะใด ก็ถ้ามันเป็นของมีค่า เราก็ขายได้ ไอจะซื้อไม่อั้น ยินดี ยินดี เดี๋ยวเอาขอบกมาก่อน เออ ได้ขอบกละ นะ คุณเป๋นพยานหื้อผมนะ ผมจะขุดนี่นะ ยู ยูเป๋นพยานหื้อไอนะ ไอจะขุด แล้วก็จะขายหื้อยูนะ โอเค โอเค ขุดไป เจ้าของป้อเมีย ขุด เอ๊ะ ไอ้ก๋องขี้หมาแห้ง ปุ๊บ โธ่ บ่มีห่าหยังสักอย่าง ปูห่าเฒ่านี่หางามาเฝ้า เออ กะขี้หมาแห้งตึงมวล อ้าว อ้าว แกโกหกฉันเหรอ แกบอกว่ามีสมบัติอยู่ข้างในไม่ใช่เหรอ อ้าว แกโกหกฉันนี่ ใช่ ยูโกหกไอใช่ไหม บ่ได้โกหกนะยู เปิ้นบอกว่ามีเข้าของสมบัติมีในนี่แต๊นั่นน่ะ เออ อ้าว แกหลอกฉันนี่ แกหลอกฉันนี่ แกต๋าย แกหลอกฉันใช่ไหม นี่ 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 แกหลอกฉันใช่ไหม นี่ เอาให้ต๋าย เอาให้ต๋าย ยู เอาให้ต๋าย ไปหาปันต๋าย เอ้า แกแช่งฉันเหรอ แกแช่งฉันเหรอ นะ นะ หาอยู่เอาหยังวะเฮ้ย หาอยู่ก็ต๋ายแล้วกะ จะหนีไปไหน กลับมา กลับมาเดี๋ยวนี้ กลับมา มึงกลับมาเดี๋ยวนี้ เรื่องเนี่ยหื้อปิ๊กเหงาละ ถ้าปิ๊กมาก็ต๋ายก็คิงเขาแล้วกะ ไป หนีไปเปิ่งใผวะ ขอเปิ่งน้องดีกว่าเว้ย เอ้า อ้าย อะหยังนี่ ไอ้ละ จ้วยอ้ายหน่อย โอ้ย เอา อ้ายเป๋นหยังนี่ ปูดเข้าหน้าต๋าปูดเป๋า โอ้ย อะหยังนะมอ ก็ลุงคนนั้นนะจ๊ะ บอกหื้ออ้ายเฝ้านี่กำ อ้ายก็เฝ้าหื้อ ปรากฏว่าเปิ้นมาถามซื้อ อ้ายก็ขุด ปรากฏว่าเป๋นก้ากองขี้หมาแห้ง โอ้โธ่ บ่าห่าสองตั๋วนั้น ตึงไอ้ฝรั่ง ตึงไทย ตึงเตะ ตึงตี๋น สามัคคีบาทา คิงว่า โอ้ย อะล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 ะ โอ้ อ้ายได้ต๋ายก็เนี่ยบ่เฮ้ย โอ้ อ้ายเอ้ย กำโบราณว่า โลภมากก็ลาภหาย อันนั้นน่ะ คืออี่ป้อเฮา อี่ป้อเปิ้นลองใจ๋อ้าย แต่อ้ายเนี่ยบ่ซื่อบ่ใส เอ้ย ผลสุดท้ายดักหื้อต๋าย เอ้า ผมจะแบ่งเงินหื้ออ้ายเอาไปทำทุน ตั้งแต่นี้ไปขอหื้ออ้ายเอาไปทำทุนเน่อ แล้วก็งัวควายอะหยังต่างๆ เอ้า ผมแบ่งหื้ออ้าย ขอบใจ๋เน่อล่ะเน่อ เอ้ย อี่ป้อเปิ้นก็วางแผนหื้อจ๊าดดี เป๋นต๋าเฮา โลภมากลาภหายบ่เฮ้ย เนี่ย ศรัทธาญาติโยมเหย จอมปลวกขี้หมาแห้ง เนี่ย ฟั่งขุดนำไป เออ ฟั่งลำจ้างต๋าย อายลำก็จ้างเต้า กำโบราณเปิ้นว่าเนาะ เอาเข้าคำเหนือก็อย่างปานปอโดนตี๋น โดนตี๋นไทยยังปอว่านะ โดนตี๋นฝรั่ง โดนตี๋นฝรั่งบ่ ยุ่งนะแต่ เนี่ย เรื่องนี้ก็จบลง นิทานเรื่องนี้ก็สอนว่า คนไหนตี้โลภ โลภแล้วจะบ่ได้หยังเลย เนาะ ก็ อันนี้ก็เทิดทูนดวงวิญญาณของป้อจอบจมูกแดงเตอเน่อ ป้อจอบเปิ้นได้เขียนไว้ แล้วก็อาตมาก็เอามาเล่าหื้อญาติโยมได้ฟังเนาะ อันนี้ก็เล่าหื้อกั๋นฟังนะ เป๋นนิทานเน่อ นิทาน เล่าหื้อฟัง เป๋นละครนี่เต๊อะ ละครนิทาน เอามาเล่าหื้อฟังเนาะ เออ บ่ม่วนน้อยเจ้ามันเนาะ เดี๋ยวจะเล่าแถมเรื่องนึ่งก็บ่ปอเนาะ เออ เพราะว่าเวลาจะหมดช่วงแรก กำเดียวก่อนเนาะ แถมเรื่องนึ่ง ได้ฟังแน่นอน เรื่องนกแก้วเป๋นเหตุ ต่อไปนี้กำเดียวช่วงตี้สองจะเล่าละ ช่วงตี้สองจะเล่า ถ้าตันเปิดสายก็จะตันนะ เพราะว่ามันเรื่องมันก็ค่อนข้างยาว แต่ถ้าบ่ตันเปิดสายก็แล้วไปเน่อ ศรัทธาญาติโยม ถ้าบ่ตันได้เปิดสายก็แล้วไป ถ้าว่ามีเวลาตี้เปิดสาย ก็เดี๋ยวจะบอกหื้อว่าเปิดสายเนาะ ศรัทธาญาติโยม เออ ตะกี้เนาะ 3 โมง 3 โมง เจเจ เอาเทปเก่าเมื่อวันอังคารตี้แล้วเนาะ ก๋านเทศน์ธรรมมหาราช เออ เจเจ เอาเทปเก่ามาออก เป๋นเวลา 2 ชั่วโมงเหมือนกั๋น เจเจ เปิดไว้ มาจบ 5 โมงก็จะเกิ่งเหมือนกั๋นเนาะ เออ ดี ศรัทธาญาติโยมบ่โทรเข้ามา เปิดสายเน่อเลยนะ ศรัทธาญาติโยม หื้อฟังวันตี้เน่อ ถ้าวันตี้มันบ่ใจ้อย่างวันนี้อี้นะ หื้อฟังวันตี้เอา ถ้าวันตี้บ่ใจ้ก็แสดงว่ามันเป๋นเทปเก่า ฟังจากยูทูบเนาะ เพราะมีโฆษณาตวย อย่างตวย กำเดียวอาตมาจะไปฉันน้ำก่อน เมื่อฉันน้ำฉันท่าเรียบร้อยแล้ว กะเดี๋ยวมาปะกั๋นช่วงตี้สองเนาะ กะเดี๋ยวนิทานแหนมเรื่องรออยู่เนาะ กะเดี๋ยวอาตมาปิ๊กมานะ รอกำเดียวเน่อ เจริญปอน